鄉親朋友，大家好，歡迎收看《村民大會》，𠊎係吳思怡。《村民大會》節目在客家電視台對民國96年起始放送到今，看轉來客家電視今年係20年呢，20歲个。客家電視在2003年7月初1成立過後，24點鐘全頻道都會用客語來放送，無論係新聞也係節目內容，還過都有字幕分大家來看。也就係講，行過个20年，今年客家電視愛行向下二个10年呢。今晡日邀請个貴賓，跈等共下來關心同討論客家電視个未來。馬上為大家紹介今晡日參加个來賓。頭位愛先紹介係客委會主委楊長鎮楊主委。 主持人，𠊎俚觀眾朋友、父老鄉親，大家好，𠊎楊長鎮。 歡迎主委。接下來愛紹介係國立政治大學傳播學院教授劉惠文劉教授。 主持人、主委，大家好，𠊎係劉惠文。 歡迎教授。接下來愛紹介係客家電視台个台長向勝仁向台長。 主持人、楊主委、劉教授，還有江玲姐，摎各位觀眾朋友，大家好，𠊎係向勝仁。 歡迎台長。接下來愛紹介係資深个媒體人宋江玲宋女士。 主持人、主委、教授、台長，還過電視機前个鄉親好朋友，大家好，𠊎係宋江玲。 歡迎。今晡日四位來賓會分別對無共个角度，帶大家來認識還過探討客家電視个未來。其實講到客家電視，𠊎愛先看轉，語言係所有𠊎傳播文化个一個基礎，乜係客家電視台傳播个使命，其中一個重要个目標。還過這恁多年來，客家電視經過个恁多个挑戰同成長，看著个係這客家電視20年過後个節目內容、新聞內容。算來，這20年來，客家電視面對哪兜个挑戰，又有哪兜个成長？先帶大家來看這影片整理。 五、四、三、二、一，客家電視開台成功！ 大家當暢，2003年7月初1，客家電視台正式開台。這毋單淨係歷史性个時節，還係臺灣電視史項重要个里程碑。 大家努力之下吼，客家電視台差毋多6個零月就成立一隻電視台，該其實係破紀錄个。有客家電視台以後，其實佢對客家人个該種个自我認同這方面係最重要。吼，因為頭擺客人都無麼敢講自家係客人。 客家電視成立，對臺灣來講，毋單對客人來講，對臺灣來講，係一隻歷史个開創性个一隻日仔啦。因為過去，客人吼，無機會有自家个媒體。 對發展創新來講，客家電視算係表演个形式，摎台視央萬重新招標過後，係由東森得標。2006年正月該下，歸个電視台就徙到了東森電視。2007年1月，就再過徙到了公共電視來。這過後，歸個運作模式正算係穩定下來。 前面3年在商業電視台來管理个時間，該時陣𠊎想佢兜一定愛賺錢啊，吼。毋係講賺錢毋著啦，變成講客家電視台正經較適合做一隻公共電視台个方向發展。 客家電視係全臺灣頭一個族群頻道，較後原住民電視台也續等成立。2019年該下，在公管集團个體制下，台語台也成立了。陳邦正認為，這都摎客家電視有當深个關係。 台語台成立完全係因為客家台還有原住民台，這兩台分佢感覺講，你係無在恁呢大眾媒體摎該自家族群个語言吼，來放送出去，來傳播出去吼，這語言可能會危險。 跈等時代進步，科技緊來緊新，進入媒體个挑戰就會緊來緊大。20年來，客家電視累積了當多資產，除了有豐富个銀幕、多元个文字，還較重要个係，也收了當多當多个珍貴影像摎影音資料。這兜都係客家電視存在个價值摎佢个重要性，還係開台頭一日起始，就無添放忒个使命。20年，一個細人仔都做得成人長大个。客家電視經過个20年，相信乜有當多个成長。該影片肚項其實有同大家清楚个講到，客家電視台對一開始个定位，到這下𠊎等公共電視个體系下背來運作。𠊎等先來看，一開始開台个時節，2003年，𠊎等係在台視成立。接下來呢，2006年，𠊎等就徙到位東森電視台，還過運轉過後，𠊎等對2007年係正式个加入𠊎等講个臺灣公共集團裡肚一個廣播个一個體系裡肚，來開始做𠊎等客家个傳播媒體，做个行到這下總算20年。這20年來，打開電視台，就做得聽到客話，還過𠊎等文化个傳播，無論係對新聞也係節目个方式，其實在國內也好，在全世界民眾也好，各個媒介、各個平台，想愛看客家電視相關个內容，都有機會。還過這恁多年來，𠊎想先請教下主委，恁多年來，𠊎等都知道講客家電視族群頻道个定位係一等重要个，該你來看這20年來客家電視在這個規个大環境下个重要性。 客家電視台个成立，吼，以該時節个背景來講，客家話幾乎無機會出現在這個電視媒體，吼。所以一隻語言無一隻舞台，𠊎等這隻語言無表現个機會，吼，這就繼續會萎縮下去。因此該時節咧，𠊎也係參與籌備啦，吼，𠊎等盡重要个一隻目的，就係打造一隻電視平台，必須面對現代人在知識、娛樂各方面个需求。恁樣呢，𠊎等个母語就必須經過鍛鍊，𠊎等愛做報新聞，吼，𠊎等愛做討論現在个知識，𠊎等吼，還做得用客家話談戀愛，吼。恁樣多元个情況之下呢，吼，這隻語言啊，得到一隻淬鍊个平台，吼。所以𠊎想，盡重要个還係為著𠊎等客話永續个發展，透過這隻平台，分客話取得新个生命力，面對新个時代，吼，愛有新个表現个能力。 新个時代，新个表現能力，𠊎想也係主委頭下講到其中一個重點嘛。毋過呢，頭下主委乜有講到，其實這恁多年來，在客家个，無論係媒體个使用，也係民眾接近媒體个這部分，其實在客家電視成立過後，係毋係有當大个改變？這部分𠊎請教下劉教授。 好，1976年就係廣播電視法，就限制𠊎等使用母語到媒體頂背講話，一日正做得放送1點鐘啊吼。這對於𠊎等講母語个人來講，係當毋好个事情，因為這使到，就係講，這社會上个成員無法度聽到𠊎等个無共樣个母語，大家只聽共樣个語言啊。這對文化个發展毋好。啊，到1993年，這隻廣電法，這隻母語个條款正廢止忒吼。對於𠊎等客家人來講吼，2003年客家電視台个成立，這對大家做得用一隻自家个語言來上媒體。𠊎等這隻節目村民大會，𠊎知道係當重要一隻節目，因為佢也係𠊎等自家族群个底背个成員，自家講自家个話，討論自家知道重要个事情，就毋使講決定愛去別儕个節目頂背，正做得來討論大家共下个事情。 故所講，媒體禁用權，在民眾接近同使用媒體个部分，客家電視還過𠊎等村民大會節目，其實係一個當重要个角色。也就係這20年來，有這個族群頻道客家電視成立過後，其實對𠊎等母語个環境，歸來講係相對係緊來緊友善个。只毋過呢，愛推廣語言還過同文化相續下去，係客家電視其中一個使命。客家電視算來還有哪兜重要个目標還過內容呢？先帶大家來看到，頭下講到語言係所有文化个基礎，故所講愛保護𠊎等个語言還過永久个相續下去，也係其中一個重點。再過來就係打拚恁仔過後，𠊎等做得行銷客家族群个文化內涵，還過𠊎等个價值，還有愛維護𠊎等講到个客家媒體个接近同使用个權益。盡尾就係講𠊎等同這兜內容都做為多樣過豐富過後，打拚電視無就網路个平台，分還較多个國內外个鄉親都做得來了解講，𠊎等臺灣个客家文化，𠊎等臺灣个文化內容有哪兜。故所講，這20年來，客家電視个使命還過客家電視有麼个改變無？𠊎請教下向臺長。 承蒙主持人吼，在場像江玲這係開台个時節，其實係𠊎主管，所以該開山打林个事情，𠊎相信佢比𠊎還較清楚。當然啊，主委對開台以前係投入當多个時間，投入當多个精力，正有這下𠊎等看著个客家電視台。毋過𠊎自家堵好對該下紹介个圖片裡肚，𠊎有經過著一開始對2004年加入客台時，台視時期𠊎有經過著差毋多2年啦，跈等到東森1年，正到這位公共電視。所以歸隻過程啊，堵好做得看著對三個無共樣電視台，客家電視台佢對裡肚扮演个角色，摎過去恁長時間，係講對照你看著𠊎等這下長時間以來想愛做个使命，摎𠊎等个任務吼。當重要个一點，𠊎兜發現係講，𠊎再講一隻較實際个例仔，像𠊎姆佢這2年正退休，佢退休以前係對新竹市哦，毋係𠊎等新竹縣吼。雖然講𠊎係新竹縣寶山人，佢對新竹市香山區一隻大體怕無麼个客人个地方，佢客人个比例怕無到五股一吼。毋過佢發現一件事情，佢係差毋多都10年前摎𠊎講，佢看著个這隻現象，佢講佢開餐廳開恁多年吼，對新竹市項開，佢也換過地方，原底對新竹市个北區，包尾換到香山區，有賣客家菜，有賣其他个啊。佢講頭擺吼，罕得聽著對公共个場合有人客會用客話打嘴鼓，無係講算錢个時節，佢也毋會主動用客話亂講。毋過佢對10年前該時摎𠊎講，印象當深，佢係講，欸，𠊎說客家電視台像人有一隻作用哦，佢係發現講，對公共場合大家肯用客話打嘴鼓个，啊，也主動肯用，不論佢自家摎人際互動个經驗，也發現有客人，欸，怕𠊎姆講話有一點客家腔嘛，因為佢從細佢講話哦，所以佢聽得出佢係客家人，所以人客也會跈等摎佢用客話，欸，頭家娘恁幾多錢，麼个會恁問好。𠊎相信講，雖然講這摎𠊎等看著20年來客家電視台，不論講𠊎等累積个得獎个數字啊，也係講收視个數字，這兜安到𠊎等講關鍵表現个指標KPI來比，這係當感性个。毋過，𠊎認為這種當感性个這種層面啊，係當多鄉親佢應當自家也感受得著。就算佢毋係做生理个人，就算佢毋係講會恁注意這兜細節，毋過過去20年來，確實因為客家電視台，像主委頭下講著个，過一隻佢係最簡單，大家都會接觸著个公領域。 有恁呢領域當做得。 𠊎等都做得聽著客話，當自然看著𠊎等自家个母語對電視頂出現个時節，佢也還較有自信，這隻族群也還較肯對其他个公共个場合也來講客話。 頭下台長講著一個重點，就係其實現在有當多个長輩，佢係經過个做毋得講母語个一個階段。毋過呢，有个電視台有恁呢平台，還過這下社會个環境相對友善過後，大家肯還過敢開嘴講𠊎自家个母語，這件事情係當重要。還過呢，有个客家電視一個平台，你打開電視聽得著客話，還過呢，恁呢个機會其實乜帶動个大家敢講。只毋過愛維持一個電視台个運作，毋單淨有使命、有目標定定，這當中還係需要當多个人才个培養。這部分𠊎就會請教對客家電視開創初期就參與个一個江玲大姊哦。你仰般看𠊎等電視台這20年來，無論係傳播界，也係講電視台个人才个培養？ 其實講到人才培育這問題以前，𠊎先愛講一下𠊎入到這樣棚个一種感動哦。對𠊎來講，有該種轉妹家个感覺，因為以前逐日就會聽這樣棚底背報新聞啊、做節目啦，這下再過行入到客家電視台，看到恁多个後生个又優秀个人才，真經係非常个歡喜。這也係在當年𠊎等正開始做客家媒體个時節，毋敢想个事情。𠊎自家个媒體經驗，𠊎做得講蓋幸運个，就係𠊎一路以來參與過幾間客家媒體个重要个時刻。其實毋單淨觀察這20年啦，20零年以前，𠊎就參與到該時還無客委會時期个民營電台个籌備到開台，再來就係𠊎在台視新聞部服務个時期，又參與到客家電視台个標案對籌備到開台，再來呢，到𠊎這下服務个講客廣播電台，𠊎也係對開台開始就逐日逐日主持，一直到今嘛。故所，𠊎係知道滿滿个感恩啊，像𠊎恁呢一個𠊎自家係學新聞傳播媒體个人，本旦無麼曉講客話个人，就會因為有這兜客家个媒體，等於講𠊎个盡多个養分，就會在這兜个媒體經歷裡背同𠊎定定仔、定定仔累積起來，分𠊎滿滿个養分。再來呢，𠊎本旦想愛做盡多个媒體相關个事情，就係因為𠊎曉講客，分𠊎人生多開了幾下扇个窗仔吼，也做得去做盡多本旦想愛做个面向，𠊎就有機會去做到咧。正經係非常个感動。故所𠊎也輒常以𠊎自家為例，就同後生朋友講啊，像嘉玲姐恁仔啊，你也做得學客話，從客家變做你進步个力量，𠊎知道也蓋重要。以前在該資源毋罅个時節，𠊎也係這句話會硬掛在嘴項講，該時有兜仔自我鼓勵个感覺，所以𠊎恁仔講欸，佢可能就做得到欸。後來該資源啊，客家傳播个資源緊來緊多，𠊎等就看到盡多个後生朋友，佢踏入到客家傳播媒體，就有還較清楚个愛去打拚个目標。盡歡喜看到恁多人來投入，同該作品个質、同量、同該創意都做到恁好，都提升呢。當然啦，𠊎等愛感謝政府還有各界對這個客家傳播个重視。毋過你頭拄个問題就會講到客家傳播人才个培育哈。這個部分客家電視台當然做到盡好啊。𠊎係知道係講企到第一線个人來看啊，像𠊎恁仔，𠊎自家係目前𠊎有做廣播个主持，𠊎有做配音、活動个主持，啊，做口譯，還過新聞相關个工作。毋過𠊎係感覺，在𠊎身邊，毋係單淨講客家電視定定就歸個客家傳播媒體，在𠊎身邊會感覺，蓋像有客家，係毋係有一個保護柵仔？ 哦，有客家就保護柵，這係麼个意思？ 有个時節會有恁仔感覺，就係大家在客家个媒體裡背，就會毋記得同外背競爭个這種力量，這種專業个累積，這種自我專業个培養，比如講配音个技巧啦，採訪个能力啦，毋係單淨報新聞定定啊，你愛了解新聞啊，媒體識讀个能力啦，還過像係做節目个時節，像廣播節目，愛仰仔去剪啦、轉場啦，好个節目愛仰仔做，蓋當然係因為𠊎曉講客咧，就毋記得去提升這兜部分。其實𠊎係知道，其實𠊎係知道這兜就係大家愛隨時提醒自家，分自家一方面專業提升，一方面客家又分𠊎等多開幾下扇个窗仔，恁仔客家媒體就會緊做緊好。𠊎以前會輒常同後生人講一句話講吼，其實係講你愛知外背个競爭力，你就分自家有一個機會，拿忒客家一個身份到外背个媒體啦、傳播，係，試看啊，你一圈呢，倒轉來，你會知外背係競爭麼个，這兜裡背有客家需要个，也有客家無需要个，𠊎等做得擇客家需要个留下來，恁仔客家个傳播媒體就會緊來緊好。 承蒙嘉玲姊同𠊎講到个就係，愛這兜客家个人才，無論係後生一輩，也係續下來，想愛投入這個客家个工作領域裡肚，愛做傳播也好，愛做其他个客家相關个工作也好，基礎這件事情定著愛打好，還過續下來，𠊎等語言這個根本乜做毋得添放忒。故所講，客家電視愛行向𠊎等下20年，還有哪兜係愛重視个，尤其係𠊎等公共電視法修正草案通過過後，有哪兜重要意義同內容，𠊎等來看一下專家學者个建議。 公共視法修改之後，它變成是公廣集團的一員，然後它的預算專款專用，然後不是用標案的方式，那它可以扮演更專業、更獨立，而且更具有公共性。那當然，它的族群服務的任務也必須要繼續，而且我相信它會比過去做得更加好。 雖然當多傳統个節目有佢存在个必要性啦，吼，毋過作為一隻摎時代共下進步个電視台，係一定愛跈等時代，吼，行下去，吼。 其實，哎呀，𠊎在客家恁多年就一直希望講，客家个東西係全世界个，不單淨客家世界哦，愛做到世界客家呢。𠊎想世界客家个理想係大家都想愛做到个，只毋過𠊎這下眼光還係看準𠊎這下客家電視台在推動个過程當中，愛先面對个問題，還過𠊎接下來愛精進个時節會堵著哪兜个挑戰。𠊎先來看到就係，其實今年有一個較新个發展，就係公共電視法修正草案在5月26个時節在立法院通過个。這個通過過後，對客家電視也好，對𠊎等歸個公共傳播媒體有哪兜重要个意義？這張圖項帶大家來看，其實呢，公視基金會會在這個修法過後，會設立一個專門个頻道來辦理，無論係客家電視，也係講係公視个台語台，還過國際傳播个媒體，這兜實質个經費个編列。還過呢，有一個重要个目標就係愛專款專用。再過來就係呢，為著確保𠊎等公視基金會在營運客家電視，還過𠊎等公視台語台這兜族群頻道个時節，愛維持還過保障佢个獨立性同公正性。𠊎想這係𠊎等大家在推動公共媒體族群頻道个時節，當重要个意義同目標。這部分𠊎請教下楊主委。主委，這個公共電視法啊，其實修正草案通過過後，大家都知道講，對𠊎等無論係客家電視，也係講公視台語台這個族群頻道个營運有當大个意義。該就客委會个角度來看，有麼个重要个意義同改變？ 好，𠊎想其實客家電視台啊，一開始哈，佢講安到廠台哈，其實佢毋係一隻實體啦哈。當然，𠊎擔任籌備小組个召集人，該時个策略就講哈，頭過身就過啦，哈，因為該時在野黨毋係恁支持，哈，甚至一定程度有抵制。所以該時節咧，有思考講，假使講透過公視法來修法，成立客家電視台，非常困難，吼。該時節咧，這個民主進步黨執政愛推動个時節，佢在國會堵著安到朝小野大，吼，這法律毋會過。𠊎等該時也考慮到講，該提出法律修改案，法律無過去个，𠊎等就愛尊重國會嘛，吼，所以一定都停動毋得。所以該時𠊎等想出一隻策略，就講，𠊎等用標案，吼，用一隻計畫。也就講呢，你預算通過啊，吼，𠊎就做得去開辦个。所以呢，佢該時節毋係實質一隻，吼，个電視台，係委託辦電視頻道節目內容个業務，吼，該時節呢，第一個得標个係台灣電視台，吼，啊，頭下有講第二個係東森電視，吼。那較後呢，𠊎等認為講，這到不同个電視台當中流浪，吼。第一個就講對於𠊎等電視台當中个工作个同仁、從業个人員，佢生涯規劃無法度按算講這係一隻做得長期做个東西，吼。這對於從業人員專業个培養一定會有問題啦，吼。第二呢，吼，啊，這個每一隻電視台，啊，佢自家有不同个團隊，會使得這隻，𠊎等自家這隻頻道呢，無法度維持，開創出，吼，自家个風格。還這下，公共電視法正式修正以後，啊，也佢變做公視本身主職業務當中个一部分，不再是客委會个標案，吼。𠊎想這對穩定性有更加个大个幫助啦，吼。還過呢，𠊎個人也認為講啊，政府對於媒體，吼，盡量減少對於內容个干涉，吼。雖然這幾20年來，𠊎相信政府部門對於客家電視台个內容，吼，雖然無忒多直接个干涉來講，多少會表達意見。 哦，表達意見。 表達意見有關心以後，𠊎等个從事个同仁就會顧慮嘛，吼。所以𠊎等希望講將來啊，歸下到公共電視个機制當中運作，吼， 獨立。 佢个獨立性還較高。不過頭下𠊎看到个沈勇到个VCR講到講，愛維持一隻公共電視台个定位啦，吼。 定位。 𠊎個人係認為講，吼，目前个公共電視台主頻道，吼，以華語為主，佢愛摎全國100零隻頻道都分工咧，吼。甚至講學老台來講，雖然其他無專業學老台，但是學老節目，吼，不同形態到其他頻道也接觸看到，所以佢還做得講做較清楚个分工。但是𠊎等客家台無法度去摎別人分工，𠊎等做一隻客家台。 𠊎等定位乜當清楚啊。 𠊎等24小時只有𠊎等自家在做，所以𠊎等个定位哈，可能變得愛思考更加多元化，可能做毋得用傳統公共電視台該種哈，小眾个哈，啊，較試驗性个商業台無愛做个該兜，哈。 哦，做毋得用 恁樣个方式。你應該愛這部分還愛考慮落去，精緻个、通俗个乜愛有，哈，高深个、哈，簡單个乜愛有，哈。可能有人認為講啊，當高水準， 哈，高水準。 但是呢，所有个人都有權利哈，來看，從客家電視當中看到佢喜歡个節目。客家電視台愛做一兜安到文青戲啦，哈，𠊎講安到文青劇啦，哈，做分文青看个啦，哈，有拿獎个啦，哈。講實在，看个人無恁多，哈。但是呢，就講這種个定位，該種个定位，你項項就愛考慮到，佢係一隻完整个這個呈現。所以整合到公共電視台个機制以後，𠊎希望講將來哈，資源整合个運用啊，哈，有較多个多元个方式。也希望講將𠊎俚這個展現个角度啊，哈，愛維持過去𠊎俚一向以來，考慮到講不同个對象、不同个年齡階層、不同个職業階層，大家哈，各有不同喜歡个事情哈，𠊎俚應該這種多元性來維持，𠊎俚毋使講用傳統所謂个公共電視台來限制自家个腳步。 毋好限制自家个腳步，愛行向下20年个時節。其實𠊎看哦，這個傳播个內容，就像剛剛主委講到个，對一開台到這下，其實愛顧到个係各個年齡層，大家對客家電視希望看到个內容，還過節目做得提供分佢想愛了解个，無論係語言也係文化也等等呢。就係講，有這個修正草案通過過後，希望講客家電視續下來个營運，繼續維持𠊎等个獨立性、公正性。毋過對學者角度來看，先生有麼个建議？ 頭下主委有講到講，該个客家電視台2007年之標案个形式吼，都摎到公共電視个集團底背嘛吼。啊，這下恁多年來吼，摎公共電視合作个關係當好吼。啊，這下係公共電視法个草案通過以後吼，𠊎知道有一項事情大家做得注意，就係𠊎等个電視台个諮議會吼，諮議會。這到學過个，從𠊎个角度來看吼，這就像𠊎等个細隻个董事會樣个吼，摎台長啊，還有各部門个經理共下來討論啊，客家電視台愛仰仔去做佢个節目，行到哪位去啦。這在諮議會呢，𠊎知道應該愛有三隻重點。一隻就係佢愛獨立，就係講，𠊎等自家選自家个諮議委員吼。第二項就係專業，吼，就係講，這下个諮議會呢，有傳播个，有語言个，還有文化，還有腔調个先生，還有專家都底背嘛吼。因為𠊎客家電視台這個恁多部分愛照顧到嘛吼。故所佢个專業性當重要。第三項就係多元啦吼，因為𠊎等這下个傳播環境吼，毋係講只有電視，只有廣播廳，還有人工智慧啊，麼个網路全部都來吼。所以講，這諮議會係講做得多元來邀請，像無共樣个委員，就做得摎這隻諮議會个該功能，來摎佢提升，來摎台中那片來𢯭手客家電視台个一隻發展啊。啊，第二項𠊎就知道講，因為這下到公共電視來以後啊，𠊎等知講公共電視佢个經費來源係文化部嘛吼。啊，頭擺呢，這客委會出錢出較多啦吼。所以講這下當然會想愛討論講，在這修正草案底背有講專款專用，毋過這係講用个時節係專款專用，毋過來个時節个錢哪位來，係毋係講， 客委會也係文化部。 係仰仔討論，也係甚至讓它法制化，𠊎知道係當重要一項事情，因為做媒體个人大家都知嘛，做電視台當了錢啦吼，當使當多錢吼。故所越穩定呢，大家就會知道講，做得來打拚，做得來衝吼，來做一些比較好的東西這樣子。故所𠊎知道，續下來个討論就做得討論經費个來源，做得越來越穩定無？ 因為這個修正草案正在立法院通過，故所續下來其實還會等佢公告宣示。故所講，在這個過程當中，𠊎相信大家都還有當多个期待同討論。這部分請教下向台長，你仰般看這個公共電視法修正草案通過過後，對客家電視个定位同影響？這下透過主委還有劉教授个說明，𠊎相信最多鄉親無係觀眾朋友，𠊎等較會愁慮个三點問題，大體對公視法个修法當中，𠊎等自家做得有一隻保障。第一係作為一隻族群電視台，對公視法修法以後，𠊎兜个主體性愛分確保。這隻主體性个確保，其實係照這下堵好劉教授也係𠊎等客家諮議會个副召集人，所以佢當清楚歸隻諮議會對過去這站時間个運作。佢確實扮演个角色係像係客家電視台自家个董事會共樣。𠊎等逐擺有麼个大案个，逐隻部門个業務个報告，還有有麼个人事，也係愛透過諮議會先同意。啊，大體諮議會同意過个，照𠊎自家過去這差毋多幾年个經驗，公共電視个董事會都會尊重，所以毋識有出現過有麼个𠊎等客諮會通過對公視董事會有受到質疑，也係講有受到否決个，毋識有恁樣个情形。所以第一點，𠊎等个獨立性做得透過元旦這隻客諮會，因為客諮會佢有任期嘛，佢從舊年个8月26開始，佢有3年，3年个任期，所以𠊎認為這點𠊎等還毋使愁慮。第二，𠊎等个主體性，作為客家電視，𠊎相信這點𠊎等會做得比其他任何人都還較有經驗，就講仰般維持客家个主體，因為𠊎等客家人自家盡了解客家係麼个，𠊎等自家个故愛透過𠊎等自家个嘴來講，用𠊎兜个語言來講出來，分不論係毋係客家人，甚至這對象不論係毋係臺灣人來知。所以𠊎等一樣做得透過客家電視放送个內容，佢可能係節目，可能係動畫，可能係新聞，來形塑外界對客家人个認識。這係𠊎等愛創造主體性，緊做下去，這點對公視法修法以後，也毋會有𠊎等任何愁慮个地方。第三，當然係專款專用。啊，這位𠊎想愛補充一隻資訊。該日對𠊎等20年个記者會，其實楊主委也有特別講到，經過客委會摎其他部會个打拚，𠊎等个政府對各隻國家語言个重視啊，透過當多方式來展現。其中一隻方式，客家電視台也有分交付了當重要个任務，當然也係因為恁樣有做得對節目个製作，還有人才个培訓，有還較多个資源。因為過去啊，20年來，從2003年開台到今，客家電視台逐年个預算大體都係4億邊呢。 哦，4億邊呢。 較把多啲咧4億3，較把少啲咧3億8，還愛看該年度係毋係立法院有統三，吼，恁樣可能也會跈等調整。毋過對客家電視台對舊年恁樣知講，國家語言發展法个這隻法通過啊，歸隻提出一隻國家語言發展个計畫以後，客委會係投入還較多超過50%个預算，因為元旦4億，今年開始 成長50%啦。 所以這隻部分確實對成年20歲客家電視來講，佢係一隻來到時間堵堵好个成年禮，也堵好，𠊎等看到這下公視法修正以後，係講客家電視台對新个這隻基礎項，行向下一隻20年个時節，摎20年前𠊎等麼个都無，正經係開山打林該種程度來比較，確實已經有加還較多个優勢个。 台長講到个就係其實行過這恁多年來，有个穩定个基礎過後，係這恁看到个，還過再過來就係資源同經費个補助，𠊎相信係對𠊎等个電視頻道，對𠊎等个客家電視，愛做任何个節目內容也好，新聞報導、行銷等等呢，都係一個當大个一個𢯭手啦。故所講呢，愛行向下20年哦，其實大家對𠊎等个電視台都有當多个期待。該電視台這20年來，𠊎等算來做到个哪兜个目標，還過𠊎等達到个哪兜个里程碑呢？𠊎等再過帶大家來看𠊎等个影片整理。 20年做得分𠊎變做麼个樣仔？會恁樣問獲得到金鐘獎最佳戲劇節目个雲頂天眼睛，乜識問過，乜係就愛20歲个客家電視拿來自家問自家个。 當見个上一屆選舉， 教授教了37年，退休過後， 20年來，客家電視製作超過4萬點鐘个各類型節目，優質个內容也得到國內外影展个肯定。總共有912項入圍，184項得獎。客家電視首創全頻道、全時段都有字幕。客家係在重要个時節，盡心提供同步客語口語个電視台。客家電視四海大平安，專屬腔調時段，廣項攏唱五腔共和，還過有詔安布袋戲、大埔腔單元劇、海陸腔單元劇這兜。1903點鐘个優秀節目，細人仔有好快樂學講客，傳承客家文化。有7.6%个民眾會在屋下講客，係因為客家電視節目帶來个影響。客家電視當重視公眾共用權利。 今晡日大會來到个高雄美濃，還過𠊎今晡日節目。 外面有一種很清新的感覺。 對兒童、大人到老人家，無共樣个節目提供表演个舞台同發聲个管道。臺灣客家全世界。客家電視在臺灣煞猛同國際連結，打幫採訪同影展、交流同參加，帶等觀眾看著世界，乜愛世界看著客家。對人物傳記、社會議題到地方創生，無限定麼个題材，隨你想，隨你做。客家戲劇20年，造就臺前臺後个影視人才，創新客家个價值。同客家實力四拍起來，為客家培力，做客家助力。對辦到第14年个牽成後生計畫到各種培訓班，𫣆提供舞台創造機會，盡煞猛培養客家傳播人才。透過各種平台，客家電視愛大家隨時隨地看著客家。重現過去，記錄這下，想像未來。因為客家電視，時間一直就在𫣆這片。 客家電視這恁多年來提供个各種無共樣个族群，在看客家電視台个時節，接觸到無共樣个內容放送。只毋過20年來，無論係電視台个節目个變化，多樣个節目以外，跈等時代歸个大環境个變化，其實緊來緊進步。𫣆講个族群頻道也好，𫣆个傳播媒體也好，其實都面對著當大个挑戰，乜愛跈等時代來進步。故所講，𫣆在發展𫣆个客家个傳統个媒體，還過𫣆个頻道以外，𫣆乜愛行向新个媒體，為𫣆帶來个挑戰也好，為𫣆帶來个進步也好。𫣆先來看，除忒這下大家打開電視，看得著客家電視以外，其實這下大家看節目也好，看新聞也好，接收个一個平台緊來緊多了。跈等科技網路个發達，拿出手機仔，你做得看YouTube，做得用Facebook，還過用當多个影音个串流平台來接收著無共樣个內容。也就係講，𫣆這下除忒愛做好𫣆本旦在電視項放送个內容以外，跈著時代，𫣆乜愛緊來緊行向這兜个時代發展。故所講，𠊎請教下劉教授，你仰看𫣆个電視台在這發展當中，續來𫣆還愛面對這兜新媒體个挑戰，有麼个建議愛提供客家電視？ 因為頭擺𠊎兜做電視个時節吼，上个電視个內容差毋多就係半點鐘、1點鐘恁久吼。毋過這下後生人無恁久、恁多个時間停留到一項个內容頂背。故所這下電視台就會想講，係講𠊎愛用YouTube抑係Facebook，𠊎就會摎佢做到變到短影音啦吼。比如講有99秒到199秒，恁仔長度吼，做得摎，一方面係後生人看，毋會試著講恁久，毋想愛看。第二項就係講佢係想講愛摎佢个朋友同學分享个時節，佢个媒體頂背呢，99秒个東西，當遽就做得放送出去个吼。故所，短影音可能係一隻當重要个一隻趨勢吼。還有第二項就係講，有一句話講，越在地越國際。 越在地越國際。 係，越在地越國際。所以講，國際頂背呢，尤其係影音串流平台頂背吼，大家看呢，毋會看自家頭擺就知个東西，大家就想愛看全世界个東西，吼，一下韓國，一下美國，一下西班牙，恁仔。故所𫣆兜就會想一下講，麼个安到客家人个在地，吼。像前一駁个該茶金，就這係當好个例仔嘛吼。佢講，其實當有一站个時間以前个故事个吼，毋過這下用一隻新个手法來摎佢製作出來吼。𠊎兜就看著講，佢毋係臺灣人看哦，係全世界人都在看。𠊎知這兩項東西，可能係下一步𠊎兜對等面對著新媒體的衝擊的時候，應該愛注意的事情。 有關新媒體个這兜衝擊同挑戰，𠊎想這下儕儕愛行入做媒體个這兜，無論係後代，抑係講這兜人才，啊，佢會有个這個具備的功能，應該還較多个，愛各項各樣都會曉得哦。無論係在一簡單个電視媒體个採訪報導啊，抑係講係做節目，抑係做戲，續來係講在廣播个部分，Podcast這兜等等个，其實都會開始來做。也就係講啦，當多个人才開始加入該個傳播媒體个環境當中个時節，在客家這兜傳播媒體个人才，還過續來這兜後代个後生人愛加入來个時節，有哪兜愛培養還過提供建議，𠊎想愛請江玲姊同你講。 當然啦，目前看著客家電視，𠊎係知著已經做到蓋好欸。像𠊎逐日个現場節目，𠊎逐日訪問來賓，輒常會訪問著客家電視台个，比如講主持人啦，或者係節目个製作單位啦。愛訪問以前，𠊎就會先上YouTube頂項，先去看佢等个作品嘛，就會發現有蓋多个創意想法在裡背。每擺看著，哦，這個𠊎毋識想過哦，有恁仔想法就會試著盡歡喜。透過YouTube个傳播，又全世界就看得著。客家新聞啊，也係愛點讚啊，因為客家新聞呢係，𠊎等係應該係對20年前開始，𠊎等就已經強調講愛對，毋單淨係報客語个新聞定定，還過𠊎等看著所有个事情就會分自家有一個對客家角度來思考个能力。𠊎知這長期下來，大家都有養成恁仔个習慣。故所這下毋係講愛看客家觀點个新聞，看客家新聞，正經係做到盡好个，這兜愛當然持續維持。再來戲劇方面，毋使講啊，係做出口碑个。毋過頭到主委就有講到啦，吼，做像係節目啦，佢其實做得還較多元性、多方位个，針對無共樣个觀眾、無共樣个受眾咩。𠊎一方面講到人才个部分也係恁仔。𠊎知講客家電視台在人才个培訓項，頭到VCR裡背有講到咧，吼，有後生牽成計畫，做後生人个CP出盡高啦，對後生開始培養起。𠊎知客家電視台也有開像係口譯个人才培訓啦，配音个人才培訓啦，毋過可能𠊎毋知係毋係經費還係仰仔个關係，故所佢可能就毋係恁持續。其實𠊎係感覺做得討論一下，用仰仔个方式，分佢有系統性个，分這個就會適合各年齡層來參與个咩，分大家有一個期待，有一個目標，有一個參與一個課程過後，𠊎做得仰仔前進个，學到還較多專業个一個目標在該片。這個𠊎試著係做得客家電視台可能接下來做得一個方向建議啦吼。再來，就頭頭講到參與个人嘛吼，各年齡層參與，佢力量正會大啦，全民客家吼，甚至有可能一個客家个聲音帶到其他个頻道去，就毋係單淨在客家電視台裡背，因為還較多人參與，佢等還較有可能向外背去散播。再來，𠊎係試著客家電視台愛來做，愛有個做客家媒體中心个這種野心，比如講串聯各相關个媒體啦，或者係講串聯國際啦，做盡多个點个連結啦吼。𠊎試著還有蓋多都係未來做得期待个事情。啊，當然啦，有兜个細節，比如講𠊎自家親身參與个，像係配音工作，𠊎等會堵著一個問題，就係後生人過留毋核，該可能係同該經費仰仔進行係有關係。該講起來較複雜，可能會佔著大家个時間哈。毋過𠊎係試著有兜个部分，可能做得同實際在從事个人有一個面對面溝通對談个機會，這兜問題就做得較早去發現，較早去解決。故所講，張玲姊佢講到个部分就係人才這件事情愛重視，還過續來𠊎等个歸個環境，電視台做提供个，𠊎等就做得同，無論係𠊎等个培人才，也係講𠊎等客家界有想愛加入這個傳播界个人，好好來溝通，還過續來，𠊎愛做到个係還較多樣个節目性。啊，只毋過這個過程就當多个挑戰。𠊎請教下向台長，剛剛兩位來賓都先講出來對客家電視台个建議，該你愛仰般來回應哦？ 𠊎想愛透過這實際个例仔來分享啊，毋過𠊎先補充一下資訊，頭下張玲姊講到个後生牽成計畫，主持人係𠊎兜第二屆後生，所以你看這下已經變做𠊎兜恁村民大會當紅个主持人吼。頭下講到个幾點吼，包含人才个培養，像2022年舊年呢，該疫情會結束个時節，客家電視台推出一隻客家傳播人才講堂吼，佢係透過尋無共樣領域个傳播人才，大體客家人，啊，當然也有毋係客家人个身份，毋過佢也長時間來參加客家戲劇，無係客家節目內容製作，佢有佢个專長，有編劇，有導演，啊，有攝影師這兜分享講，想愛加入客家影視，佢做得愛有麼个條件，啊，這恁樣个條件仰般培養出來。所以這點事情確實舊年開始𠊎兜做，因為續下來也會持續來做。然後頭下講到一點，配音後生人留毋核，𠊎兜也發現到，因為𠊎兜當年客家電視這差毋多每一片个至少還會有200點鐘邊个，這200點鐘有可能係外文个，無一定英文，下把𠊎像𠊎兜買宮崎駿，吼，𠊎兜買日本个，吼，櫻桃小丸子，佢共樣愛配做客家話，你總做毋得講，係講70歲人去配，講20歲怕當勉強个，吼，係講愛配到細人个，該確實也需要無共樣年紀个傳播人才來擔任恁樣个工作。看到恁樣現象，摎恁多个配音班有互動以後，今年開始讓上隻月讓標出去个標案，客家電視个配音个費用也有增加个咧。當然也因為今年費用个增加，所以配音班恁樣拿出去个費用有差毋多有20%个成長。所以這點𠊎兜確實也有在該做檢討，也做了改進。另一點，頭下有講到，係毋係𠊎等台灣个客家電視愛變做有一隻自信心，做得企出來，像人領導，無係講串聯各隻無共樣个族群媒體，甚至毋包含台灣定定。這點也確實係𠊎兜續下來想愛進一步做个。啊，第一隻實際愛做到个係今年年底11月時節，客家電視台愛來辦一隻安做族群媒體个論壇。你會邀請包含𠊎兜同事啊，還有𠊎自家實去採訪過幾隻國際个電視台，佢專門係做族群電視个。佢摎原旦係以為原住民个廣電聯盟又無共樣，包含𠊎等大家下底講到紐西蘭，會有毛利人吼，無係講到其他國家。毋過𠊎兜希望係透過其他非原住民个族群電視，分大家知講，在台灣，𠊎等這位也有一個電視台做了20年，啊，𠊎兜有當多做得摎你兜分享个，甚至𠊎等有相互學習，看係片个交換，也係講有其他合作个機會，也會跈等來做。 也就係對，其實客家電視係主動行出去，還過愛同外界有還較多个交流同連接，也係行向，你講係網路科技時代，也係一個新个挑戰同新个方向。毋過無行出去，講个世界客家、客家世界，這件事情就無法度來達成，一定愛行出去啦。主委，今晡日𠊎相信大家對客家電視愛行向下一步，行向世界有當多个觀點，還過當多个期待。該主委具體𠊎个角色仰般看？ 好，𠊎想簡單講，假設𠊎等先講，頭下講，這𠊎等從4億變到成長到6億吼。啊，當然𠊎希望講，將來成長毋好再過等20年啦。好，將來成長應該10年內，係𠊎認為合理，應該來做調整。啊，今個加個2億以後，𠊎也摎𠊎等台內大家有溝通吼。𠊎希望講，這2億當中呢，有一部分啊，就係你逐年吼，做得有一部重量級个影視吼，或者電影吼。目前你也摎福樂台，大家講一齊出版來合作，比跨語言个表現吼，恁樣就有一隻資源整合个效果。𠊎想另外一部分呢，當然係提升𠊎等內部个品質。吼。啊，過去呢，項項節目𠊎等就久久久久無錢咩，吼，一息仔錢做一隻，一息仔錢做一隻。希望講這部分吼，做得因為有這筆資源以後，吼，應該再過提升製作成本个，吼，所以應該再過提高這製作經費。還頭下也講到講這个工作人員吼，加上𠊎俚工作人員啊，認為講，𠊎俚小眾个，𠊎俚客家人無幾多儕，所以吼，𠊎个電視台人啊，領个入去也較少。哎呀，𠊎相信無法度尋到盡好个人才。所以𠊎也非常希望講，將來，目本制度忒死，吼，愛爭取好个人才个時節吼，不惜重金啦，吼，你愛摎其他媒體愛競爭人才，吼，競爭毋到人才，若个內容就無法度競爭。將來啊，節目出現，毋係用頻道，毋係用時段來看个，這兜觀念全部會打破忒。吼，所以𠊎非常鼓勵講，𠊎俚電視台這下就從這種觀點重新來思考𠊎俚節目製作。將來頻道只不過係𠊎俚表現平台當中个一小部分。吼，所以假使講𠊎俚所有節目恁樣去思考个時節，𠊎俚會看到新个空間。所以你愛準備講為手機个做節目，你愛準備講為YouTube做節目，你愛準備講為這个收錢个OTT平台來做節目。將來有麼个形態𠊎毋知，至少𠊎認為講這下，吼，𠊎俚就一跈等出來開始做个，你等下兩年也來毋掣咧，吼。盡後背𠊎認為恁樣啦，吼。𠊎俚過去啊，知道客家電視就為著客家人做个啦。所以你講電視个族群，電視个共用權，吼，共用權係企在一隻族群講，過去𠊎無媒體呢，吼，這下𠊎乜有資格愛一隻電視台，吼，𠊎乜有資格愛看到客家新聞，這係從𠊎俚个共用權來看。𠊎認為這20年吼，𠊎俚共用權保障个時期啊，吼，已經完成了。吼，這隻任務已經完成了，毋使再去想這隻大問，已經，吼，無問題了。這下問題係講，𠊎俚假使講啊，打毋入主流文化，連𠊎俚後生人都無看呢。所以𠊎俚毋好再去定位講，𠊎做一隻，分客家人自家看就好，吼，𠊎愛分所有人看，𠊎愛分所有人，吼，雖然𠊎講客，節目恁好看，𠊎還愛看。吼，像你到OTT來講，你看Netflix，世界各國个人你看，吼，𠊎前一擺看一支非洲打河美个片呢，吼，你，吼，這个有字幕麼个，你可以看遍全世界，共樣你愛用恁樣个方式去想，𠊎愛做分全世界人看，恁樣个時間呢，吼，你就講對你自家來講，語言表達个能力仰般形？第二種內容个品質、創作个水準，吼，還無有達到。𠊎認為講將來吼，你毋使再去徛到你這个頻道當中來思考，你打開來接受當大个挑戰。恁樣時節，當然𠊎希望雖然你放到客家這个公共電視台吼，𠊎希望講將來你還係經營个時節啦，有這个IP个觀念。 哦，吼，哦，有恁樣 這種𠊎愛賺錢呢，𠊎賺到錢呢，係愛提升來做還較好个節目。𠊎這个節目做出來，將來啊，版權𠊎賣到BBC做得無？吼，𠊎賣到NHK有可能無？志氣較高兜个，吼，將來𠊎个版權做得賣，愛用恁樣个角度去看，吼，你賣出去就表示麼个？講人家接受𠊎俚，這就表示講𠊎俚个文化个軟實力正經有打出去，吼。啊，像這係，𠊎俚做客家工作恁久以來，𠊎俚一直認為講文化政策上，𠊎俚客家就愛介入主流，所以打入主流。所以𠊎認為講，𠊎俚客家个傳播，吼，客家內容產業， 做得還較重要。 吼，𠊎這想講，其實頭先你講製作中，其實也就係講，客家電視台將來就係𠊎俚客家影音事業，這个內容產業个，吼，非常重要个一隻角色，吼。恁樣呢，建立歸隻个完整个生態系統，吼，這下累積恁多人才个，吼，對語言个使用，吼，𠊎看也緊練緊精。𠊎隔壁摎唐勝勇先生講，𠊎講，假使講毋係客家電視台這20年个累積，吼，在語言上恁樣一直去錘煉，吼，可能也無法度有差距。吼，所以這係無形个一種資本力量，一直都累積。𠊎個人相當看好啦，吼，𠊎認為講大家有接受這个挑戰个能力，吼，也有恁樣个企圖心，吼。所以𠊎想將來，𠊎俚放入公共電視以後，吼，𠊎俚這種野生个力量還愛在，吼，毋好就變成飼料雞畜个肚項去个，吼，𠊎俚較野兜仔，吼，𠊎俚較放膽兜仔，𠊎俚个想像較多元兜仔，吼，𠊎俚客話講啊，敢兜仔啦，吼。相信這係𠊎俚下一隻20年，吼，應該，吼，𠊎就認為講，為著準備下一隻20年應該有个心態啊。承蒙主委同𠊎講到，佢希望客家電視在下二隻十年愛較有野心，較肯敢去做這件事情。就係講今晡日對恁多位貴賓這兜个討論當中，都做得知到，行向下二十年對客家電視台來講，其實係𠊎等成長還過行出去个一個當重要一步。還過𠊎等个公共電視法修正草案通過過後，對客家電視个穩定同公共獨立性，乜有還較明確个目標同方向个。行向下二十年，其實大家對𠊎等有當多个期待。有了這兜前輩个推廣過後，下二時代，𠊎相信愛有還較多个後生人來加入，也正會真正係，無論係𠊎等客家電視，𠊎等客家文化个推廣，都會有一個當大个幫助。今晡日就係針對客家電視成立20年个專題報導，承蒙各位收看，下禮拜請大家愛記得準時收看𠊎等个村民大會，恁仔細。